ފާރުގާ ޖަހަން ހިނގާށޭ ރީތި މޮޅު ޓައިލްސް. އެންމެ މޮޅީ ދޯ އޭ ހަމަ ލަންކާ ޓައިލްސް. އެނގި އެނގި ހުރެ ހެދުނު ކޮޓަރި ހުތުރު ނުކޮށްލާ. އެނގުނު ވަރުން ރީތި ކުރޭ އާ ފާރުތައް. އޭ މިބުނި ޓައިލްސް ޖަހަމަ ހިނގާ އޭ ގޭތެރޭ. ގިނަ ގުނަ ދިގު ވަގުތު ނުލާ މި ޓައިލްސް ޖަހާލާ. ޖަހާލަން ފަސޭހަ، އެންމެން ދަންނަ، އިތުބާރު މޮޅު ލަންކާ ޓައިލްސް. ރާއްޖެތެރެކޮށް މާކެޓް ކުރަނީ ޖައުސާ ޓްރޭޑަރސް. ފޯނު 3329966. އޮޕަރޭޝަން ތިއޭޓަރު އައިޖީއެމްއެޗުގެ ވަރަށް މުހިއްމު މަސައްކަތެއް ހިނގަމުންދާ ތަނެއް. އޮޕަރޭޝަން ތިއޭޓަރުގެ މަސައްކަތް ކުރުމަށް ކޮންމެހެން ބޭނުންވާ ބައެއް ތަކެތި ނުހުރުމުގެ ސަބަބުން އެތާ މަސައްކަތް ކުރައްވާ ޑޮކްޓަރުން ބަލިމީހުންގެ އެހީތެރިން ލައްވާ އެއްޗެހި ހޯދަން ރިކުއެސްޓް ކުރައްވާފައި ހުރި. މީ ކިހިނެއް ވާ ކަމެއްތޯ؟ ނޫނީ މީ އުސޫލީ މައްސަލައެއްތޯ މިއުޅެނީ؟ މީ ކޮންމެހެން ތިއޭޓަރުގަ ހުންނަން ޖެހޭ އެއްޗެހި އެ އޮޕަރޭޝަން ތިއޭޓަރު ކަހަލަ މުހިއްމު ތަނެއްގަ އެއްޗެހި ބޭނުންވާނެ އެއްޗެހި ބޭނުންވާނެ ވަގުތުގަ ހުންނަން ޖެހޭނެ ކަމަށް ގަބޫލު ކުރެވޭތަ؟ އަސްލުގަ މި އަޅުގަނޑު ދަންނަވާނީ ތި ސުވާލު ގުޅިފަވަނީ ގައުމެއްގެ ކަރާމަތާ އިނގޭތޯ. އެއީ އަޅުގަނޑުމެންގެ ގައުމީ ކަރާމަތުގެ ތެރޭގަ ނޫނީ އަޅުގަނޑުމެން ގައުމީ ޝުއޫރުތައް ހިނގާއިރުގަ ރަނގަޅު، މިސާލަކަށް ޔުނިވަރސިޓީއެއް ހުންނަ ހުރުން އެއީ ހަމަ އަޅުގަނޑުމެން ލިބޭ ޝަރަފެއް. ގައުމީ އެއާލައިނެއް އޮންނަ އޮތުން އެ ލިބޭ ޝަރަފެއް. ހަމައެހެންމެ ގައުމީ ރަނގަޅު ހޮސްޕިޓަލެއް ހުންނަ ހުރުން އެ ލިބޭ ޝަރަފެއް. އެހެންވީމަ މިކަމަށް ބަލާއިރުގަ މިސާލަކަށް ތައުލީމީ ދާއިރާޔާ ހެލްތް ސެކްޓާޔާ ބަލާއިރުގަ މި ވަރަށް ތަފާތު ބޮޑުކަން ފާހަގަކުރެވޭ އަޅުގަނޑުމެން. މިސާލަކަށް މާލޭގެ އާބާދީއަށް ދޭ ޚިދްމަތެއް ތައުލީމީ ޚިދްމަތް ވެސް ހަމަ އެގޮތަށް ސިއްހީ ޚިދްމަތް ވެސް. އެގޮތަށް ބަލާއިރު މާލޭގެ ސްކޫލްތަކާ އެއްޗެހި އިތުރުވަމުން އައިސް އަދި މާލޭގެ ކޮލެޖްގެ ފެކަލްޓީތައް އިތުރުވެ، އެ ފެކަލްޓީތައް ވެސް ހަމަ ހަރުދަނާވަމުން އައިސް ޑިގްރީ ޕްރޮގްރާމްތަކާ އެއްޗެހި އޮފަރ ކުރަމުން އައިސް ކުރިއަރާފަވަނީ ވަރަށް ބޮޑަށް. މާލޭގެ ސްކޫލްތައް ވަނީ އިތުރުވެފަ އާބާދީ އިތުރުވަމުން އާ ވަރަކަށް. މާލޭގަ މި އެކޮމޮޑޭޝަންގެ ކަންތައްތައް ވެސް ހަމަ ސަރުކާރުން އެޅުވި ފްލެޓްތަކާ އަދި އަމިއްލަ ގޮތުން މީހުން ހަދަމުންދާ ފްލެޓްތައް އިތުރުވަމުން ދަނީ. އެހެންވެސް އައިޖީއެމްއެޗް މި ހުރީ ކޮން މަރުހަލާއެއްކަން އެނގިވަޑައިގަންނަވާތޯ؟ އައިޖީއެމްއެޗަށް އައިސް ހުރީ މިދެންނެވި ބަދަލުތަކާ އަޅާ ބަލާއިރު ވަރަށް ކުޑަކުޑަ ބަދަލެއް. އެހެން އޮޕަރޭޝަން ތިއޭޓަރ ވަކި ކިހިނެއްތޯ ވާނީ؟ އެހެން އޮޕަރޭޝަން ތިއޭޓަރަކީ ހަމަ މީގެ 14 އަހަރު ކުރިން އައިޖީއެމްއެޗުގެ ގިނަ ތަކެއްޗަކީ އޮޕަރޭޝަން ތިއޭޓަރުގަ ވެސް ހުރި ގިނަ އެއްޗަކީ ހަމަ މީގެ 14 އަހަރު ކުރިން އެތަނުގަ ބެހެއްޓިފަ ހުރި އިކުއިޕްމަންޓާ މެޝިނަރީ. އެހެންވީމަ، އެ އެއްޗެހި ހުންނާނީ ހަމަ ބާވެފަ. އޭގެ ތެރެއިން ވަރަށް ގިނަ އެއްޗެހި ބަދަލު ކުރެވިފަ ހުރި އެއްޗެހިތައް. އެހެންވީމަ، އެ ތި ވިދާޅުވި މައްސަލަތައް އޮންނާނެ ހަމަ. ތި ވިދާޅުވި މައްސަލަތަކުގެ ހަމަ މި އަސާސަކީ ހަމަ މި ބަދަލު އައިޖީއެމްއެޗަށް އެކަށީގެންވާ ވަރަށް އައިސް ނެތްކަން އެހެން ސެކްޓަރތަކާ އަޅާ ބަލާއިރު. އެހެންވީމަ، އެ ބަދަލު ގެނައުމަށްޓަކާ އެކަ މި ހިނި ފަރުބަދަ ކަނޑާހެން އަޅުގަނޑުމެން ދަސްކުރަމުން، ދަސްކުރަމުން، ދަސްކުރަމުން ގޮސް މިކަން ވާން ދޫކޮށްލާފިއްޔާ އަދި އެތައް ޒަމާނެއް ނަގާނެ. އޭގެ ބަދަލު މިކަމުގެ ހުނަރު ހުރި ބަޔަކާ ހަވާލު ކުރީމަ މިކަން ކުއްލިއަކަށް އަޅުގަނޑުމެންނަށް ދާދި އަވަހަށް އަހަރެއް ދެ އަހަރެއް ތެރޭގަ އަޅުގަނޑުމެންނަށް ފެންނަވަރު ވާނެ މި. ތި ވިދާޅުވި އޮޕަރޭޝަން ތިއޭޓަރު ވެސް ބަދަލުވެގެން ދާނެ، އަދި އެނޫން ޚިދްމަތް ވެސް ބަދަލުވެގެން ދާތަން ފެންނާނެ. އައިޖީއެމްއެޗަށް ގަންނަ ތަކެތީގެ އަގުބޮޑުކަމުގެ ވާހަކަ މީ އަޅުގަނޑުމެން ހަމަ އާއްމުކޮށް އަޑުއަހާ ވާހަކައެއް މީ ޕްރޮކިއުމަންޓްގަ މައްސަލަތަކެއް އުޅޭ ވާހަކަ. އަދިވެސް އައިޖީއެމްއެޗަށް ގިނަ އަދަދެއްގެ އެއްޗެހި ބަލައިގަންނަވަނީ ތި އެސްޓީއޯ މެދުވެރިކޮށް، އެސްޓީއޯއަކީ ވިޔަފާރި ކުންފުންޏެއް ކަމަށް އަޅުގަނޑުމެން މި އެސިއުމް ކުރަނީ. އެސްޓީއޯއިން ވެސް އަދި އެ ވިއްކާ އެއްޗަކަށް މާކަޕެއް ލައްވާފަ ކަމަށް އަދި އެހެން ބައެއްގެ އަތުން ގަނެފަ، އެހެން ބައެއްގެ އަތުން ގަނެފަ. މިކަހަލަ މިކަންތައްތަކަށް ހައްލެއް ގެންނަން ކޮން މަސައްކަތެއްތޯ މިހާތަނަށް ކުރެވިފަ ހުރީ؟ މިހާރު ވެސް އަޅުގަނޑުމެން މި އެންމެ ފަހުން މި އަޑުއެހި ގޮތުގައި ވެސް ތިބޭފުޅުން 35 މިލިއަން ރުފިޔާގެ އަދަދާ ގާތަށް ވަރަށް ގިނަ އެއްޗެހި ހަމަ މިގޮތަށް ބައްލައިގަންނަވާފަ ހުރީ. މިހެން މި ޑައުން ދަ ލައިން ތިން ހަތަރު ފަސް ކުންފުނި މެދުވެރިކޮށް އެއްޗެހި ގަންނަމުން އައިސް އެސްޓީއޯ ވެސް ބައްލައިގަންނަވަނީ އެހެން ކުންފުންޏަކުން، އެ ކުންފުނި އެހެން ކުންފުނި. މިނޫން ގޮތަކަށް މި ސިސްޓަމް ރޭވިއްޖެއްޔާ މީގެ ފައިދާ އާއްމުންނަށް ހެޔޮ ގޮތުގަ އެންޑް ޔޫސަރ އަޅުގަނޑު ބުނާ ގޮތުން ވެއްޖެއްޔާ އެތަނަށް ދާ ކަސްޓަމަރުން ނޫނީ ޕޭޝަންޓުންނަށް މީގެ ހެޔޮ ފައިދާ ލިބޭނެ ކަމަށް ގަބޫލު ކުރެއްވޭތޯ؟ މި ތަންކޮޅެއް ހެޔޮ އަގުގަ އެއްޗެހި ލިބިގެން ދެން އެ މީހުންނާ ހިސާބަށް ހެޔޮ އަގެއްގަ އެއްޗެހި ފޯރުކޮށްދެވޭނެ ކަމަށް ގަބޫލު ކުރެއްވޭތޯ؟ ހަމަ ތި ވިދާޅުވި މައްސަލަ ވެސް ގުޅިފަ ވަނީ އަޅުގަނޑު ކުރިން ވެސް ދެންނެވިހެން އައިޖީއެމްއެޗުގެ ހިންގުމުގެ ނިޒާމާ އިނގޭތޯ. ހިންގުމުގެ ނިޒާމާ އަޅުގަނޑު ދަންނަވަނީ އައިޖީއެމްއެޗުން އައިޖީއެމްއެޗްގެ މެޑިކަލް ސަޕްލައި މެނޭޖް ކުރުމުގެ ޒިންމާ އައިޖީއެމްއެޗްގަ އަޅުވާފައެއް ނޯވޭ އިނގޭތޯ. އެހެން އެ ނޯންނަ ނޯތުން މި ވަނީ އެ މެޑިކަލް ސަޕްލައިގެ ކޮންޓްރޯލް އައިޖީއެމްއެޗުން ގެއްލިފަ އޮންނަ ކަމަކަށް އިނގޭތޯ. މެނޭޖްމަންޓުގަ އޮންނަ ކޮންޓްރޯލެއް ނޫން އެއީކީ. އެއީ މިސާލަކަށް މިހާރު ވެއްޖެއްޔާ ފިނޭންސް މިނިސްޓްރީން ކުރަމުން ގެންދަވަނީ ކަންތައް އެ މަސައްކަތް. ދެން މެޑިކަލް ސަޕްލައިގަ މި ޚަރަދު ބޮޑުވެގެން ދާ ދިޔުން އިނގޭތޯ. އެހެން ތަފާތު ފަރާތްތަކުން މި އެސްޓީއޯ ވެސް މިސާލަކަށް ނަގަމުން ދަނީ އައިޖީއެމްއެޗަށް ވިއްކުމަށްޓަކާ. އެހެން ވެއްޖެއްޔާ އޭގެ އަގުތަކަށް ބަދަލު އެބަ އާދޭ. ބަދަލު އަންނާނެ ވެސްމެ. އެހެން އެކަމަށް އެޅުއްވި، އެކަމަށްވެސް ވަރަށް ބޮޑު ހައްލަކަށް އެބަ ވޭ އެޕޯލޯ ހޮސްޕިޓަލްސްއާ އައިޖީއެމްއެޗް ހިންގުން ހަވާލު ކުރުން. އެއީ އެޕޯލޯއަކީ އިންޑިއާގަ ސަރުކާރު ފިޔަވާ އެންމެ ބޮޑަށް ބޭހުގެ ވިޔަފާރި ކުރާ ފަރާތް. އެހެންވީމަ، އެ މީހުންގެ ތެރެއިން ލާފަ އައިޖީއެމްއެޗަށް މެޑިކަލް ސަޕްލައިސް އަންނަން ފެށީމަ އަޅުގަނޑު ހިތުން ސަރުކާރުގެ ސޭވިން އެކަމަކު ބޮޑުވެގެން ދާނެ. އަދި އެމީހުންނަށް އެ ކޮންމެސް ނަފާތަކެއް އޮންނާނެ ވެސްމެ. އެހެން ވިޔަސް ސަރުކާރު އެކަމަށް ކުރަންޖެހޭ ޚަރަދު އަޅުގަނޑު ހިތުން ވަރަށް ބޮޑުތަން ކުޑަވެގެން ދާނެ. އަދި އޭގެ އެފިޝަންސީ ރަނގަޅުވެގެން ދާނެ. އެއްދުވަހު އެކައްޗެއް ހުސްވެފަ، އަނެއްދުވަހު އަނެކައްޗެއް ހުސްވެފަ، މި މައްސަލަ ހައްލުވެގެން ދާނެ. އަދި އަލަށް ތައާރަފް ކުރެވޭ ކަންތައްތަކަށް ވެސް އެމީހުން އެނގޭނެ މިވެނި ކަންތައްތަކެއް މި ތައާރަފް ކުރަނީ. އެ ކުރާ ކަންތައްތަކާ ގުޅޭ ގޮތަށް، އެ ގުޅޭ މިންވަރަށް، އެ ބޭނުންކުރާ ރޭޓާ އެއްގޮތަށް އެ ތަކެތި އެތެރެކޮށްފަ ބައިތިއްބާނެ އޭރަށް. ރާއްޖޭން ބޭރުން ގެންނަ ޑިޕްލޮމާ ފެންވަރުގެ ނަރުހުންނާ ރާއްޖޭގެ ދިވެހި އެމްބީބީއެސް ޑޮކްޓަރުންނަށް މި ދެ ފަރާތަށް ލިބޭ އުޖޫރަ މިވަނީ، އުޖޫރާގެ ތެރެއިން ވެސް އަޅާ ކިޔާލާއިރު، ރާއްޖޭން ބޭރުން ގެނެއްސަ ހުންނަ ޑިޕްލޮމާ ފެންވަރުގެ ނަރުހަށް މި ލިބޭ މުސާރަ މާ ބޮޑުކަމަށް ވަނީ. މީ ހަމަ ތެދު ހަގީގަތެއްތޯ؟ މީ ނޫނީ މިކަން އޮންނަންވާނެ ގޮތްތޯ؟ އާދެ، ތީ އަޅުގަނޑު މި ދަންނަވަމުންދާ ވާހަކައެއް. އަޅުގަނޑުމެންގެ އުޖޫރަތައް އިނގޭތޯ، ޑޮކްޓަރުންނަށް ވެސް ނަރުހުންނަށް ވެސް އުޖޫރަތައް ކަނޑައެޅިފަ ހުންނަނީ މި އިންސާފުވެރި ގޮތަކަށް ނޫނޭ. އެކަމަށް އިސްލާހެއް އަންނަން އެބަޖެހޭ، ވަރަށް އަވަސް އިސްލާހެއް އަންނަން އެބަޖެހޭ. އެއީ ދިވެހި ނަރުހުންނާ ބޭރު ނަރުހުންނާ، ދިވެހި ޑޮކްޓަރުންނާ ބޭރު ޑޮކްޓަރުންނާ އަޅުގަނޑުމެންނަށް ސީދާކޮށް ނޫނީ ނުސީދާކޮށް ހަމަ ތަފާތުތަކެއް އެބަ ކުރެވޭ. މި ދައްކަނީ އަޅުގަނޑު ޑޮކްޓަރެއްގާ ނަރުހެއްގެ ވާހަކަ އިނގޭތޯ. އާދެ. މިވަގުތު އަޅުގަނޑު މި ދައްކަނީ ދިވެހި ނަރުހަކާ ބޭރު ނަރުހަކާ ވާހަކަ. ދިވެހި ބޭރު ނަރުހަކާ ދިވެހި ޑޮކްޓަރެއްގެ ވާހަކަ. މިހާ ބޮޑު ތަފާތެއް މި އިންނަނީ ކީއްވެގެންތޯއޭ؟ އަޅުގަނޑުމެންގެ އަމިއްލަ އެމްބީބީއެސް ޑޮކްޓަރަކާ ރާއްޖޭން ބޭރުން ގެނެސް ހުރި ޑިޕްލޮމާ ހަދައިގެން ހުރި ނަރުހަކާ މި ދެފަރާތުގެ މުސާރައިގެ ފަރަގުގެ ވާހަކަ މި ދެކެވެނީ އިނގޭތޯ. ތި ވިދާޅުވި ކަންތައްތަކަކީ ކުޑު އަޅުގަނޑުމެންގެ އައިޖީއެމްއެޗްގެ މެންޑޭޓުގެ ކަމަކަށް ހަމަ ނުވޭ އިނގޭތޯ. ސިވިލް ސަރވިސްގެ ކޮންޓްރޯލްގެ ދަށުގަ ސިވިލް ސަރވިސްއިން ކަނޑައަޅުއްވާފަ މި އޮންނަ ހަމަ ނިޒާމުގެ ތެރޭގަ އޮންނަ ކަމެއް އެއީ. އެ އިސްލާހު، އެ ސިވިލް ސަރވިސުން އެ އުޖޫރަ ކަނޑައެޅުމުގަ އެބަ އަންނަން އެބަ ޖެހޭ. މިސާލަކަށް ތި ވިދާޅުވި މާ ސީރިއަސް މައްސަލައެއް ގާތްގަނޑަކަށް މިސާލަކަށް ނިއުރޮލޮޖިސްޓަކަށް އަޅުގަނޑު ބަލާފިއްޔާ، ނިއުރޮލޮޖިސްޓްގެ މުސާރަ، މި މުސާރަޔަކީ ހަމަ ސީނިއަ ކޮންސަލްޓެންޓެއްގެ މުސާރަ އިނގޭތޯ. ނޫނީ ކޮންސަލްޓެންޓް އިން ނިއުރޮލޮޖީ އެ މުސާރަ. އެ މުސާރަ މި ވަނީ ގާތްގަނޑަކަށް 9 އަހަރު ކިޔަވާފަ، ހަމަ އެހާކަންހާ ތަޖުރިބާއެއް ހުރި ބޭފުޅަކަށް ލިބޭ މުސާރަ. އެކަމަކު ނިއުރޮލޮޖިސްޓަކު މި އުފެދެނީ ގާތްގަނޑަކަށް 13، 14 އަހަރު އިނގޭތޯ ކިޔަވައިގެން ނިއުރޮލޮޖިސްޓަކަށް މި ވެވެނީ ވެސް. އެހެންވީމަ އިނާޔަތް ކަނޑައެޅުމުގަ އެބަހުރި ވަރަށް ބޮޑެތި ތަފާތުތަކެއް. މި މިސާލަކަށް ކާޑިއޮލޮޖިސްޓަކަށް އަޅުގަނޑުމެންނަށް ނުލިބިގެން މިހާތަނަށް މިދިޔައީ ވެސް ހަމަ އޭނައަށް ދޭންވާ އިނާޔަތްތައް ދެވެން ނެތީމަ. އެ އިނާޔަތްތައް ކަނޑައަޅާ މިއޮންނަނީ ސިވިލް ސަރވިސް ކޮމިޝަނުން. އެހެންވީމަ އެ އިނާޔަތްތައް ނުދެވި އަޅުގަނޑުމެންނަކަށް ނުލިބޭނެ މުވައްޒަފުން. ސިވިލް ސަރވިސް ކޮމިޝަނުގަ މިހާރު އެ އޮތް އުސޫލާ އެއްގޮތަށް މިކަން ކުރަން ވެއްޖެއްޔާ މިކަން ނުކުރެވޭނެ. އެހެންދޯ ތި ވިދާޅުވަނީ؟ މިހާރު މި އުސޫލަކުން ނުކުރެވޭނެ އިނގޭތޯ މިކަމެއް. އަޅުގަނޑުމެންނަކަށް ނިއުރޮލޮޖިސްޓަކު، ކާޑިއޮލޮޖިސްޓަކު، ނެފްރޮލޮޖިސްޓަކު، އައިޖީއެމްއެޗުގަ އަދި ކީއްކުރަންތޯ އެނޫން ހޮސްޕިޓަލެއްގަ ވެސް ބޭތިއްބުމަކީ ހަމަ މުސްތަހީލު ކަމެއް މިހާރު. މީގެ ހައްލަކީ ކޮބާ؟ މީގެ ހައްލަކީ އަޅުގަނޑު އިނާޔަތްތައް އިތުރުކުރުން ހަމަ. އިނާޔަތްތައް އިތުރު ކުރެވޭނީ؟ ނުވަތަ މީގެ ހައްލަކަށް މިއޮތީ އިނާޔަތްތައް އިތުރުކުރުމަށްޓަކާ ސަރުކާރު މިހާރު މިއޮތީ މިކަމަށް އިޖާބަ ދެއްވަނީ އިނގޭތޯ. އެ ދެއްވާ އިޖާބަޔަކީ އައިޖީއެމްއެޗަކީ ހެލްތް ކޯޕަރޭޝަނެއްގެ ބަޔަކަށް ހެއްދެވުން. އަދި އެ ހެލްތް ކޯޕަރޭޝަނެއްގެ ބަޔަކަށް ހެއްދެވުމަށް ފަހުގަ އައިޖީއެމްއެޗް ހިންގުމަކީ އެކަމުގެ ތަޖުރިބާ ހުރި ފަންނީ ގާބިލް ބަޔަކު ކުރާ ކަމަކަށް ހެއްދެވުން. އެހެންވީމަ ތި ވިދާޅުވި މައްސަލަ ހައްލު އަންނާނެ. އެޕޯލޯ އައިޖީއެމްއެޗްގެ މެނޭޖްމަންޓް ދެއްވިއިރުގަ މެނޭޖްމަންޓް ފީއެއްވެސް ދެއްވާފަ. އަދި އެބޭފުޅުންނަށް، އެބޭފުޅުން އިތުރުކުރާ މުވައްޒަފުންގެ މުސާރަޔާ އަދި އޭގެ އިތުރުން ތަނުގެ ފާމަސީއާ، ކޭޓަރިންނާ، ޕްރޮކިއުމަންޓާ، މި ހުރިހާ ކަމެއް ހަވާލު ކުރާއިރު، އަދި އަޅުގަނޑުމެންނަށް މީގެ އެންމެ ފާހަގަކޮށް، މި ހުރިހާ ތަނަކާ އެއްކޮށް އަދި ވެސް އެބަ ދެއްވާ މެނޭޖްމަންޓް ފީއެއް ވެސް އެބޭފުޅުންނަށް. ރަނގަޅަށް ދެއްތޯ މި ކިޔަނީ؟ މެނޭޖްމަންޓް ފީއެއް ވެސް ހަމަ އޮން ޓޮޕް އޮފް ދިސް މެނޭޖްމަންޓް ފީ ވެސް އެބަ ދެއްވާ އައިޖީއެމްއެޗް މެނޭޖް ކުރަން. މިނޫން ހުށަހެޅުމެއް ހަމަ ނުލިބެނީތޯ ތިބޭފުޅުން؟ މިއިން ކޮންމެ އަގުތަކަކީ އިނގޭތޯ ތި ވިދާޅުވި ކޮންމެ ކަމެއް އެމީހުން އެ ކަނޑައަޅާފަ ހިންގުމަށް ހަމަޖައްސައިނީ ސަރުކާރުން އެއްބަސްވާ އަގުތަކެއްގަ. އެހެންވީމަ ސަރުކާރަށް މުހިންމުވަނީ އައިޖީއެމްއެޗް ވިޔަފާރިއަކަށް ހަދާފަ، އޭގެ ފައިދާ ދެބައިމީހުންނަށް އަޅާފަ. އެހެނެއް ނޫން. ސަރުކާރަށް މުހިންމުވެގެން މިއުޅެނީ ދިވެހި ރައްޔިތުންނަށް ރަނގަޅު، ހިތްފަސޭހަ، ހިތްހަމަޖެހޭ ފަރުވާއެއް އައިޖީއެމްއެޗް ލިބޭ ގޮތް ހަދާދިނުން. އެހެންވީމަ އެކަން ކުރުމަށްޓަކާ ކަމަށް އެކަށީގެންވާ ބަޔަކު ގެނެސް އެބަޔަކާ ހަވާލުކޮށްފަ މޮހޮނަށް އޮޑިދޭހެން ދީފިއްޔާ އެކަމެއް ނުކުރެވޭނެ މީހުންނަކަށް. އެހެން އެމީހުންނަށް ދޭން އެބަ ޖެހެނީ ކެދޯ؟ ކޮންބައެއްތޯ ރެގިއުލޭޓް ކުރައްވާނީ؟ ރެގިއުލޭޓް ކުރައްވާނީ ހެލްތް މިނިސްޓްރީން. ހެލްތް މިނިސްޓްރީ ހުންނާނެ ކޮލިޓީ ކޮންޓްރޯލް ކުރާ ބައެއް. އެހެން ނޫންތޯ؟ އެހެންވީމަ އެއީ ހެލްތް މިނިސްޓްރީން އަޅުގަނޑު ހިތުން މި ރެގިއުލޭޓަރީ ރޯލް މުޅިން ވެސް އޮންނާނެ އިނގޭތޯ. މީގެ ފަހުން ހެލްތް މިނިސްޓްރީ.